แสดงความนับถือลุงแหนน ป้อน้อยหนุ่มผาจ้อ เจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้เข้ามาจ๊าไปหน้อย มันก็ประมาณ 6 โมงกับ 11 นาที วันนี้เข้าจ๊าไปหน้อยนึ่ง เพราะว่าต๋ามปกตินั้น จะเป๋นรายก๋านของ วันนี้จะเป๋นรายก๋านของพระเดชพระคุณหลวงพ่อ ท่านพระครูปริยัติชัยวัฒน์ วัดสันบะนะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องด้วยวันนี้ อินเทอร์เน็ตเปิ้นขัดข้อง เมื่ออินเทอร์เน็ตเปิ้นขัดข้อง ตางเจ้าหน้าตี้ หรือว่าเจเจก็ถ้าอยู่ ถ้าปอเมินปอก้าย ปรากฏว่าเปิ้นบ่มา สัญญาณบ่มี เมื่อสัญญาณบ่มี ก็จ๋ำเป๋นตี้จะต้องอาตมาภาพ เกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็เลยมาเป๋นผู้ดำเนินรายก๋านแตนหลวงพ่อไปวันนี้ ขอบคุณครูบานอดโตย ก็ก่อนอื่นก็ขอขอบพระคุณท่านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ ตวยนะครับเน่อ ตี้เปิ้นได้ประสานงานกับหลวงพ่อ ท่านพระครูปริยัติชัยวัฒน์ เปิ้นประสานงานว่า เออ จะมาออกก่อ จะมาก่อ ปรากฏว่าอินเทอร์เน็ตเปิ้นขัดข้อง วันพูกก็คงจะเข้าสภาวะปกติ แต่ถ้าว่าวันพูกยังบ่เข้าสภาวะปกติ อาตมาก็จะมาปะศรัทธาญาติโยมแถม เอาวันพูกนี้นะ สมมุตินะ ถ้าว่าอินเทอร์เน็ตเปิ้นเรียบร้อยก็ เปิ้นก็จะจัดรายก๋านไป แต่ถ้าว่าอินเทอร์เน็ตเปิ้นยังบ่ดีเตื้อ ก็จ๋ำเป๋นตี้ตนตั๋วอาตมาภาพ ก็จะต้องได้มาอู้มาจ๋าศรัทธาญาติโยมแถมวันนึ่ง เอาไว้ผ่อวันพูกก่อนเนาะเฮา เปิ้นว่าต๋ามีหน้าผ่อหน้าบ่หันนะ ศรัทธาญาติโยม ต๋ามีหน้าผ่อหน้าบ่หัน โอ้ ลืมบอกรายก๋าน รายก๋านสารธรรมยามค่ำ รายก๋านสารธรรมยามค่ำเนาะ ประจ๋ำวันพฤหัสบดี วันพฤหัสวันนี้ รายก๋านนี้ก็จะออกอากาศตางสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ แล้วก็สถานีวิทยุห้วยตองสักเรดิโอ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ คลื่น 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต แล้วก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง ในภาคค่ำนี้ก็จะมีบ่กี่สถานีเนาะ มาปะกั๋นวันนี้ เป๋นวันพฤหัสบดี เป๋นวันพฤหัสตี้ วันนี้เป๋นวันพฤหัสตี้ 8 เป๋นวันพฤหัสตี้ 8 สิงหาคม พุทธศักราช 2567 วันนี้นะ เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันพฤหัส แล้วก็เป๋น ป๋นวันเสียประจ๋ำเดือน ประจ๋ำเดือน 11 นี่นะ เป๋นวันเสียเน่อวันนี้ โสรีคุรุเสียเสากพัด รายก๋านสารธรรมยามค่ำนี้ก็ปอเป๋นกู้เป๋นกิมกับศรัทธาญาติโยมเนาะ พ่องก็ก่ำลังจะกิ๋นข้าว พ่องก็ก่ำลังกิ๋นข้าว พ่องก็ก่ำลังคั่ว พ่องก็ก่ำลังแก๋ง พ่องก็แก๋งผักละ เน้น พ่องก็ยำผักกฐิน เน้น โอ้ นะ ขอบคุณวัดผาหินโตยเปิ้นฮับสัญญาณครับ ก็น่ากะ ก็บอกเปิ้นแล้วลอตะเกีย ขอขอบคุณท่านอาจารย์วิศวัฒน์ วรกิจโจ ตวยนะครับเน่อ เปิ้นฮับสัญญาณแล้ว เนี่ย มันจะมีสองสามสถานีตี้ฮับสัญญาณในภาคค่ำนี้ ก็เป๋นกู้เป๋นกิมศรัทธาญาติโยม ตี้เปิ้นกิ๋นข้าวก็ดี เปิ้นก่ำลังจะกิ๋นก็ดี เปิ้นอาบน้ำอาบท่าก็ดีเนาะ อาบน้ำอาบหนองนะ คนเมืองเขาว่าอาบน้ำอาบหนอง เปื้อว่าฟังรายก๋านธรรมะไปตวย อนุโมทนาบุญเน่อ เมื่อมาปะกั๋นแล้ว บ่หื้อคลาดเคล้วเสียเวล่ำเวลา เจิญคณะศรัทธาญาติโยมได้ไหว้พระ และสวดมนต์ทำวัตรเย็นแบบปื๊นเมืองตวยกั๋นก่อนเนาะ ไหนๆ มาแล้วมันเป๋นธรรมเนียมแต๊ มันเป๋นธรรมเนียม ก็ต้องได้จ๋ำเป๋นต้องประพฤติปฏิบัติ เปื้อความสิริมงคลกับต๋นตั๋วศรัทธาญาติโยม ครอบครัว เฮาจะไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นก่อนเนาะ อ้าว ก่อนอื่นอี่ป้ออี่แม่ศรัทธาญาติโยมตี้กิ๋นข้าวก็กิ๋นไปเน่อ บ่ต้องสวะกำข้าวละ สวะกำข้าวมาไหว้นะ มือจะเปื้อนนะ มือเปื้อนน้ำแก๋ง เนี่ยมันจะตกใส่ผ้าขาว บ่ต้องไหว้ก็ได้ ถ้าว่าก่ำลังกิ๋นข้าว บ่ต้องสวะกำข้าวเน่อ พ่องก่ำลังสวะกำข้าว ไหว้ก็เอาเผื่อแล้วเผื่ออยากอกเสื้อเป๋นวาว เป๋นวาวน้ำแก๋ง อ้าว จะไปอู้นักกะต้านอาจ๋ารย์ ขจายเวลาล่นตวยก้นโล่ๆ เวลาล่นตวยก้นโล่ๆ อะ ขจายอะ อ้าว กราบพระเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มารังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะอานันตัญญารัณโณ โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตาจะ เยจะ พุทธา อะนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันตามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระ นัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมังเคนะ วันเทหัง ปัททะผังสุง วารุตตะมัง พุทเท โย จาริโต โทโส พุทโธ ขะมาตุ ตัง มะมัง อัฏฐังคิโก อริยปะโท ชะนะนัง โมกขะภาเวสยะ ปุจโฌ จะ มะโค ธัมโม อะยัง สันติกะโร ปะณิโต ปะนิยานิโก ตัง ปะนามามิ ธัมมัง เยจะ ธัมมา อะตีตา จะ เยจะ ธัมมา อะนาคตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ ธัมมัง ชีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมังเคนะ วันเทหัง ธัมมัญจะ ทูวิตัง วะรัง ธัมเม โย จาริโต โทโส ธัมโม ขะมาตุ ตัง มะมัง สังโฆ วิสุทโธ นวะรา ทักขิเณยโย สันตินทริโย สัพพะมารา พาหิโน กุเณหิ เนเกหิ สะมัตถิปัตโต อะนะสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อะตีตา จะ เยจะ สังฆา อะนาคตา ปัจจุปันนา จะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง ชีวิตัง ยาวา นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมังเคนะ วันเทหัง สังฆัญจะ ทูวิตัง วะรัง สังเฆ โย จาริโต โทโส สังโฆ ขะมาตุ ตัง มะมัง เย เจวะมัญจัน รัตนาสะนะยัง นามันสะมาโน หะรัตนะตะยังยัง ปุญญาวิสันทัง วิปุลัง อะรันทัง ตัสสานุภาเวนะ ตันตะราโย หันตะมะยัง อะตีตา ปัจจเวกขณาปะทัง ปะนะมะเส อาจจะมะยะ อะปัจจเวกขิตวา ยัง จีวะรัง ปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ดังสะมากัสสะวะ ตัตตะปะสิริง สัพพะสัมปะสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิจฉาทะนัตถัง อาจจะมะยะ อะปัจจเวกขิตวา โย ปิณฑะปาโต ปะริปุตโต โส เนวะ ทวายะนะ มัฏฐายะนะ มันทะนายะนะ วิภูสะนายะ ยาวะเทวะ อิมัสสะกายะสะทิฏฐิยะ ยาปะนายะ วิหิงสุปะระติยะ พรหมจาริยานุคะหายะ เอเต ปุราณัญจะ เวทะนัง ปะฏิหัง คะเมนะ วัญจะ เวทะนัง นะ อุปปาทิสามิ ยาตะระจะ เม ภะวิสสะติ อะนะวัชชะตาจะ ปะสุวิหะโร จาติ อาจจะมะยะ อะปัจจเวกขิตวา ยัง เสนาสะนัง ริปุตตัง ตัง ยาวะเตวะ สีตัสสะ ปะฏิฆาทายะ อุณหัสสะ ปะฏิฆาทายะ ดังสมากัสสะวะ ตัตถะปะสิริง สัพพะสัมปะสานัง ปะฏิฆาทายะ ยาวะเตวะ อุตุปะริสสะยะ วิโนทะนัง ปะฏิสะลานารัมมะถัง อัจจะมะยะ อะปัจจะเวกขิตวา โย คิรานะปัญจายะ เภสัชชา ปะริกะโร ปะริปุตโต โส ยาวะเตวะ อุปานานัง วายาปะฏิกานัง เวทะนานัง ปะฏิฆาทายะ อะปยาปัชชา ปะระมาตายะติ ปัจจะเวกขะณาติ อะโรคายะ ปะระมา ลาภา สันตุฏฐิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็เป๋นหัวนำสวดมนต์ทำวัตรเย็นแบบปื๊นเมืองเหนือ แล้วก็สวดใส่กำเข้า ทดแทนกำเข้าศรัทธาญาติโยม อัจจะมายา เป๋นตี้เรียบร้อย ศรัทธาญาติโยมเหย บัดนี้ก็ฮะ โวยหั้นนะ ผ่านไปกำเดียวเกิ่งชั่วโมง แล้วก็นั่งสวดนี่ประมาณ 15 นาที เมื่อมาปะกั๋นแล้วก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา ศรัทธาญาติโยมไหนๆ ก็ใก้วันแม่แล้ว ก็เหลือเวลาแถม 4 วัน จะเป๋นวันสำคัญของปวงชนชาวไทยเฮา เป๋นวันแม่แห่งชาติ ซึ่งเป๋นวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระสมเด็จพระบรมราชชนนีพันปีหลวง ซึ่งเปิ้นจะเฉลิมพระชนมพรรษา ด้วยพระชนมายุ 92 พรรษา 92 พรรษา ขอหื้อพระแม่เจ้าทรงพระเกษมสำราญ เป๋นฮ่มโพธิ์ฮ่มไทรของปวงชนชาวไทยตลอดไป ขอถวายพระพร แล้วก็เป๋นวันตี้เฮาฮ้องกั๋นว่าวันแม่แห่งชาติ เฮาฮ้องกั๋นจ๋นติดปากติดคอว่าวันแม่แห่งชาติ วันแม่แห่งชาติ ตี้เฮาฮ้องกั๋นมา ก็คนกู้คนก็เลยยึดเถิงว่าวันนี้เป๋นวันแม่ วันตี้ 12 นี่นะ เป๋นวันแม่ ใผตี้มีแม่อยู่ ก็ไปไหว้ไปกราบเหียเน่อ ใผตี้มีแม่อยู่นะ ไปไหว้ไปกราบเปิ้นเหีย ถ้าว่าบ่ได้ไปกราบ เฮาอาจจะบ่มีวันนั้น อาจจะบ่มีวันตี้เฮาจะได้กราบแถม อันนี้อาตมาบ่ได้ว่าหื้อใผนะ ศรัทธาญาติโยมจะว่าเขา เณรลักษณ์นี่แจ้ง ใค่หื้อแม่เปิ้นต๋ายบ่าใจ้ อันนี้เฮาเอาต๋ามความจริงว่า อาตมาภาพเอาความจริงว่า ถ้าเฮาบ่ไปกราบไปไหว้เปิ้นต๋อนเปิ้นมีอะ เกิดวันนึ่งเปิ้นล่วงลับดับขันธ์ไป เฮาจะได้ก้า จะได้ก้ากับกิ๋นแหนงด้านนะ กิ๋นแหนงบ่ได้ไหว้แม่ มีโอกาสก็ไปไหว้อะเน่อ มีโอกาสก็ไหว้ ใผตี้แม่ยังอยู่ยังเฮือนอยู่ อยู่เฮือนฮ่วมกับแม่ก็ซ้ำดี ก็จะได้ถือโอกาสกราบไหว้แม่ ใผจะมีของเล็กๆ น้อยๆ หื้อเปิ้นก็ได้ ใผบ่มีอะหยังก็ไปกราบตักเปิ้น ไปไหว้ตี๋นเปิ้น สุมาเน่อ ไปกราบเท้า ไปไหว้ตี๋นเปิ้น ขอปอนเปิ้น เปิ้นก็ยินดีละ นะ ยังจะดีกว่าของตี้ญาติโยมจะเอาไป เพราะว่าของหวานของคาว ตี้ญาติโยมจะเอาไปมอบหื้อกับแม่ เฮาบ่มีหยังก็ไหว้เอา กราบเอา เนี่ยคือใจ๋ความตี้ อย่างสักอย่าง ก็ขอเพียงว่าไปกราบเปิ้น ก่อนตี้จะบ่มีแม่หื้อกราบ แต่ถ้าใผบ่มีแม่แล้ว ถ้าฮูปถ่ายเปิ้นมี ไหว้ฮูปถ่ายเปิ้นเอา กราบฮูปถ่ายเปิ้นเอา สมัยก่อนยังบ่มีฮูปถ่ายของแม่ บ่ได้ถ่ายไว้ กราบกูลเปิ้นนะ ศรัทธาญาติโยม กราบกูลเปิ้น กูลเปิ้นนั้นยังมีอยู่ ตี้ได้หื้อเฮาเกิด เฮาเกิดมาแล้ว ถือว่าเปิ้นยังมีกูลกับเฮา หื้อเฮาเกิดมา ศรัทธาญาติโยมก็ควรตี้จะไปไหว้ไปสา บ่ได้ไหว้ตั๋ว บ่ได้กราบตี๋นเปิ้นก็ไหว้ฮูปเปิ้น บ่ได้ไหว้ฮูปเปิ้นก็ไหว้กูลเปิ้น เมื่อเปิ้นล่วงลับดับขันธ์ แล้วพิธีเฮาจะตอบแตนกูลเปิ้นอย่างใด อาจ๋ารย์ เปิ้นบ่มีแล้ว เมื่อเปิ้นบ่มีก็ตานขันข้าวไปหื้อเปิ้นแหละ เนื่องด้วยวันแม่ เนื่องด้วยวันแม่ โดยเฉพาะเฮาก็ไปตานหื้อแม่เฮาเหีย วันแม่เฮาก็ขอหื้อแม่ได้กิ๋น ได้บริโภค นี่นะ ศรัทธาญาติโยม อันนี้ก็ถือว่าเป๋นโอกาสดีสำหรับปวงชนชาวไทย แล้วก็เป๋นสิ่งตี้ดีสำหรับศรัทธาญาติโยม โอกาสตี้ดีสำหรับศรัทธาญาติโยมตี้จะไปไหว้แม่ แม่ไปไหนลูก จะปาแม่ไปทำบุญก็ได้ จะปาแม่ไปทำบุญวัดเฮาก็ได้ วัดเปิ้นก็ได้นะ ศรัทธาญาติโยม มีโอกาสมีปัจจัยปอก็ปาแม่ไปทำบุญ ปาแม่เข้าวัดเข้าวา เพราะวันนั้นเป๋นวันศีลตวยเนาะ วันนั้นเป๋นวันศีลตวยนะ เป๋นวันพระวันศีล เป๋นวันเดือน 11 เหนือออก 8 ค่ำเน่อ เฮาจะได้ทำบุญตึงวันแม่ ถวายเป๋นพระราชกุศลแด่องค์สมเด็จพระบรมราชชนนีพันปีหลวง แล้วก็เป๋นวันพระวันศีลตี้เฮาประพฤติปฏิบัติกั๋นมาตวย โอกาสก็จึงมีสองขลึบ โอกาสก็จึงมีสองขลึบ เฮาก็จะมีโอกาสได้ทำบุญกั๋นอย่างเอี้ย ศรัทธาญาติโยม อาตมาก็ยินดีแต๊เน่อ ศรัทธาญาติโยมเปิ้นได้ทำบุญเนาะ ตี้เปิ้นมีแม่เฮาก็ม่วนอกม่วนใจ๋ ความอบอุ่น แม่จะเป๋นอย่างใดก็จ้าง ถือว่าแม่เป๋นพระเจ้าขี้น ศรัทธาญาติโยม แม่จะอย่างใดก็จ้าง แม่จะดีหรือจะฮ้าย จะเป๋นคนพิกลพิก๋าน ก็อย่างใดก็แม่ อุ่นใจ๋ อุ่นเนื้ออุ่นอกอุ่นใจ๋ ตี้แม่มีอยู่ อย่างอาตมาเขาเนี่ยเซาะหาตึงบ่ปะแล้ว แม่บ่มีแล้วนะ ศรัทธาญาติโยม ว่าไปก็ง่อมนะ มันง่อมในนะ ง่อมลึกๆ แต่ว่าเถิงวันแม่อาตมาก็จะได้ทำบุญหื้อแม่ตวยอยู่ ก็ได้ทำบุญนั่นนะ แต่มันจะเหมือนตั๋วเปิ้นแต๊ เปิ้นกิ๋นได้ดุ้มๆ เปิ้นกิ๋นลุบๆ มันก็ตึงบ่เหมือน เฮาตานไปนะ เฮาก็ขอหื้อบุญไปเถิงเปิ้นเน่อ เฮาก็บ่ฮู้บ่หันว่าเปิ้นอยู่ไหน เปิ้นได้ฮับกา บ่เหมือนเปิ้นอยู่กิ๋น อยู่กับเฮา กิ๋นงอบๆ กับเฮา ถ้าว่าเปิ้นอยู่กับเฮา มีหยังเอาสู่เอาตำเปิ้นกิ๋น เปิ้นกิ๋นงอบๆ เฮาม่วนลอ อยู่ๆ โอ้ อันนี้เปิ้นกิ๋นงอบๆ มันม่วนนะ เปิ้นกิ๋นงอบๆ เฮาม่วนละ อันตี้ว่าเฮาเปิ้นบ่มีแล้วเนี่ย เฮาก็สมมุติฐานก็เอาว่าตานไปหื้อเปิ้นเนี่ย มันบ่เหมือนตี้เปิ้นอยู่กับเฮา เปิ้นอยู่กับเฮา เปิ้นอยากอันใด แม่อยากหยัง เอานั้นมาหื้อเปิ้น เปิ้นกิ๋นงอบๆ เฮาก็ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมเนาะ เปิ้นกิ๋นกับเฮา เปิ้นกิ๋นงอบๆ เฮาก็สบายใจ๋แล้วว่าเปิ้นกิ๋นกับเฮา อันนั้นเฮาตึงบ่สะหลั่งสังกาหยังสักอย่างอะ เฮาก็ตึงบ่สะหลั่งสังกาหยังสักอย่าง แล้วเปิ้นกิ๋นงอบๆ อันตี้เฮาตานไปหื้อเปิ้นเนี่ย เฮาบ่อาจจะฮู้ว่าเปิ้นจะได้ฮับกาบ่ได้ฮับ แต่เฮาก็สมมุติฐาน อย่างอาตมาเขาเนี่ย อาตมาเขาเนี่ยเปิ้นฮ้องว่าไปรษณียบุญ อย่างอาตมาภาพ หรือว่าหลวงพ่อ ครูบาอาจ๋ารย์ ต้านพระครูทุกรูปทุกองค์ พระสงฆ์องค์เณรนี่นะ เปิ้นฮ้องว่าไปรษณียบุญ ส่งของข้ามชาติ ส่งของอย่างใด เฮาตานหื้อผีต๋าย ผีต๋ายมี ตานหื้อคนตี้ต๋ายไป คนตี้ต๋ายไปอยู่แถมภพนึ่ง เฮาตานหื้อเปิ้น อาตมาเขานี่เป๋นไปรษณียบุญ ส่งของข้ามภพข้ามชาติไปหื้อเปิ้น แต่ถามว่าเปิ้นจะได้ฮับบ่ต้านอาจ๋ารย์ อาตมาก็ไม่รู้ละ อาตมาบ่ใจ้พระอริยบุคคล อาตมาบ่ใจ้อรหันต์ อาตมาก็คือปุถุชนทั่วไป ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าก็คือปุถุชนทั่วไป บ่อาจตี้จะตอบศรัทธาญาติโยม ก็ตอบหื้อญาติโยมได้สบายใจ๋นั่นนะ เออ ฮับก่ะ อย่า เฮาก็ยังบ่ฮู้เตื้อว่าเปิ้นได้ฮับก่อ มันบ่เหมือนแม่อยู่กับเฮา แม่อยู่กับเฮานี่ เออ เอาไปวางไปดาหื้อเปิ้น เปิ้นกิ๋นงอบๆ เนี่ย เฮาก็ม่วนใจ๋แล้วเนี่ย แม่กิ๋นกับเฮางอบๆ เนี่ย เนาะ ศรัทธาญาติโยมนะ เออ ไปกราบเปิ้นเนี่ยเน่อ มีหยังก็ไปสู่ไปต๋ามเปิ้น เมื่อเปิ้นกิ๋นได้ไปได้ กั๋นว่า เออ เปิ้นล่วงลับดับขันธ์ไปก็เหลือก้า เออ ไปเมื่อใดก็ตี้นอนเป่าโคกโลก ไปเมื่อใดก็ตี้นอนเป่าโคกโลก แล้วมันเลิกหนา มันง่อม มันง่อม มันเจ็บ มันง่อม มันเลิก บาดจิตบาดใจ๋แต๊ๆ แล้วเมื่อเฮาไปหันม่องเก่าแม่เนาะ เออ มันตึงบ่ม่วนใจ๋ เนี่ย ศรัทธาญาติโยมเฮย ใผเกยโกรธเกยหยังแม่ ก็ขออโหสิกรรมจากเปิ้นเหีย ก๋ายวจีมโนตี้ได้ล่วงล้ำก้ำเกินแม่ ฮ้ายก็ดี ได้ว่าก็ดี คนเฮานี้ยามเมื่อโขด มันตึงบ่ว่าใผสักคน ยามเมื่อโขดมันตึงระงับตั๋วบ่ได้ มันตึงมีพ่อง แม่เปิ้นก็เป๋นธรรมดา เมื่อเปิ้นอายุเปิ้นนัก เปิ้นก็ต้องย่อยเป๋นธรรมดา เออ เปิ้นย่อย เปิ้นก็หื้อลูกได้ดีนั่นนะ แต่บางคนก็ เออ ใค่เกียจ ตึงไปลูก เออ คนเฒ่านั้นบ่ต๋ายเมื่อใด อย่าเข้าไปเมื่ออั้น อย่า พอเปิ้นเสียไป เปิ้นล่วงลับดับขันธ์ไป เออ ไปหันเหลือมาไห้อำละ เสียใจ๋ เสียอกเสียใจ๋ตี้ได้ว่าเน่อ อย่า นะ ศรัทธาญาติโยม ฉะนั้นก็ ใผมีแม่ก็ไปไหว้ไปกราบเปิ้นสักครั้งนึ่ง วันนี้จะจัดขันโตก จะจัดขันโตกกิ๋นกับปี้กับน้อง ส่องหน้าแม่หั้น ด่าหื้อแม่ โอ้ แม่กิ๋นอันใดลำ เออ เปิ้นนั่งกิ๋นงอบๆ เฮาปอใจ๋เนาะ ศรัทธาญาติโยมเนาะ เออ อันใดเปิ้นกิ๋นบ่ได้แล้วก็นักแกนะ อันละบอกว่าบิดหน้าข้าวจอกนี่นะ กิ๋นนี่บ่น่ะ บิดหน้าข้าวจอกนี่ เออ อันนั้นนี่เปิ้นเบื่อแล้วเน่อ อันนั้นนี่แสดงว่า เออ เปิ้นจะบ่ใค่ไหวละ เพราะคนเฒ่านี่ส่วนมากถ้าเบื่อข้าวแล้วนะ แค่ได้ยินเสียงจ๊อน เอาจ๊อนวางในถาดบ่ได้ก็เอาละเน่อ ขมุกขมุ่นละ เออ ได้ยินเสียงจ๊อนก้องแก้ง ได้ยินเสียงจ๊อนกับถ้วยก้องแก้งนะ เอาละ เออ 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 แน่จะฮากอย่างเดียวอะ เฮ้ย หยังนะ เออ บ่อยากเข้านะ อุ้ย ย้อนล้ำเหลือ นี่นะ อาตมาจะไปเฝ้าแม่นะ เตื้อ แม่กิ๋นข้าวบ่ นี่นะ กะเขาถ้วยตักข้าวนี่นะ ก้องแก้ง ก้องแก้ง เอาละเน่อ บิดหน้าข้าวจอกละ บิดหน้าข้าวจอกละ บิดหน้าข้าวฝาละ เออ เออ หยังอะ เออ บ่อยากนะ เออ กิ๋นก่อน กิ๋นสักกำสองกำ อันกำสองกำเปิ้นนั่นน่ะ เออ เหมือนดังว่ามีด้วยมีดด้วยมุย เอาใส่ในข้าว กิ๋นยากกิ๋นตุ๊ก กว่าจะได้เข้ากำเนี่ย เออ ว่า เออ มันก็เหมือนสมัยก่อนเฮาเป๋นละอ่อน อนโอมข้าวอะเนาะ แม่จ้างขะใจ๋นะ เปิ้นจะป้อนก็บ่ได้ป้อนง่ายๆ นั่นนะ ลูกโอมข้าว บางคนโอมข้าวนะ บางคนเป๋นโอมข้าว เคี้ยวก็บ่เคี้ยว ขะใจ๋นะ ขะใจ๋นะ บ่าเดี่ยวเฮามาผ่ออย่างคนเฒ่าคนแก่ตี้เปิ้นเฒ่าเกินไป เปิ้นสูงอายุแล้ว เวลาจะกิ๋นข้าวก็เอาเต๊อะ มันก็โอมข้าวเหมือนละอ่อนนะ บางทีก็บิดหน้าเข้า บิดหน้าเข้าแจ่ง แจ่งฝาปู๊น ได้ยินเสียงข้าวบ่าใดก็จะฮากละ มันเป๋นอย่างนี้นะ ศรัทธาญาติโยม เมื่อเปิ้นกิ๋นได้งอบๆ นี่ก็ควรดีใจ๋เนาะ เปิ้นกิ๋นกับเฮาอะ อันใดลำเปิ้นกิ๋น โอ้ย แม่ยังกิ๋นได้ เอา กิ๋นได้จ้างเต๊อะ บางคนนี่ขางกิ๋นเมื่อเป๋น แต่พอเมื่อต๋ายไปแล้ว อันนี้ก็อี่แม่มัก อันนี้ก็อี่แม่มัก มันจะได้กิ๋นบ่ได้กิ๋นบ่ฮู้ จะได้กิ๋นกำได้กิ๋นบ่ฮู้ ศรัทธาญาติโยมก็ ถ้าแม่กิ๋นได้กับเฮานะ เฮาม่วนกะ แม่กิ๋นอันใดลำกิ๋น ใผตี้มีแม่อยู่ควรเทิดทูนไว้นะ เทิดทูนไว้มันเถิงมีตะเอี้ยะ มันเสี้ยงแล้วก็คือเสี้ยงเลย หมดแล้วก็คือหมดเลย จะไปซอกห่อข้าวไปทั่วประเทศนี่ จะไปแผวแดนพระพุทธเจ้าปู๊นก็บ่มี จะไปเซาะแผวปู๊นน่ะ ป่าหิมพานต์ปู๊นก็บ่มี จะไปเซาะแผวปู๊น ซาอุดิอาระเบียปู๊น ปากีสถานปู๊น จะไปอิรัก อิหร่าน จะไปหยังก็จ้างเต๊อะ มันตึงบ่มี ไปเซาะหาเต๊อะ ตั๋วปื๊นฟ้าเหนือหน้าแผ่นดินนี่ จะไปเซาะหาตี้ว่าเป๋นแม่เฮา แล้วก็คนนั้นเป๋นแม่เฮาเป๊ะอี้นะ มันบ่มี ไปเซาะเต๊อะ มันตึงบ่มี ทั่วประเทศไทยนี่ก็ตึงไปเซาะเต๊อะ มันตึงบ่มี ฉะนั้นก็ใผตี้มีแม่เทิดทูนไว้เน่อ เปิ้นจะเป๋นอย่างใดก็จ้างนะ ขอเฮาได้กราบได้ไหว้สาเอาคุณเปิ้น ดีอกดีใจ๋เอาละ เนื่องด้วยวันแม่แห่งชาตินะ เนื่องด้วยวันแม่แห่งชาติตี้จะมาเถิง วันแม่ของปวงชนชาวไทย วันแม่ของหมู่เฮาตังหลาย ก็ควรเทิดทูนไว้ สมกับตี้เฮาได้ว่าแม่เฮา แต่ก่อนเกยมีหนังสืออยู่เล่มนึ่งนะ ตี้อาตมาเกยเอามาอ่านนะ ตี้บอกว่า อาหารตี้บ้านเรือกสวนไฮ่นา เป๋นของป้อของแม่ ตี้โฮงหนัง โฮงคลับ โฮงบาร์ สถานตี้เล่นเกม ร้านอาหารหรูๆ เป๋นของเฮากับแฟน โฮงหนังก็ดี คลับบาร์ก็ดี สถานตี้เล่นดนตรีก็ดี เอาไว้หื้อแฟนกับตั๋วเฮา แฟนกับเปื้อน อันเรื่องของกิ๋นตี้บ้านนี่ น้ำพริก น้ำโพง อะหยังต่างๆ เป๋นของป้อกับแม่ ป้อแม่ทำงานหนัก เปื้อหารายจ่ายไว้เลี้ยงครอบครัว ลูกนอนเล่นโทรศัพท์มือถือ เปื้อผ่อนคลายอารมณ์ อันนี้มันมีในหนังสือของหลวงพ่อจรัญน่ะ อาตมาเกยได้อ่านนะเรื่องนี้ อันนี้เปิ้นว่าอย่างอี้ ถ้าลูกกึ๊ดอันใดบ่ได้ ก็ตึกจะต๋าย ป้อแม่นี่กึ๊ดอันใดท้อแท้ใจ๋ก็ ลูกกูไปไปหน้าเนาะ กูเยียะใด กัดฟันสู้ต่อไป แต่ลูกนี่อึดอัดใจ๋จะต๋าย บึดจะโฮมควัน บึดจะฆ่าตั๋วต๋าย บึดก็แพ่งบ่แพ่งนี่เอาใส่เกิบผ้าใบนะ เอาสายเกิบมัดติดคอก็ต๋าย เออ เนี่ย ความอยากจะต๋าย คนเฮาอะอย่างน้อยก็ต๋าย แต่ป้อแม่เฮาเนี่ยเปิ้นบ่เกยกึ๊ด ลูกกี่คนก็เลี้ยงได้ อดเอา ลูกกี่คนก็เลี้ยง เปิ้นบ่เกยว่า เปิ้นบ่เกยว่า เลี้ยงลูกด้วยตุ๊กข์ด้วยยาก เปิ้นบ่เกยว่า แต่คนเฮาเนี่ย บางที เอ้ย เอาแม่ไปป่อยไว้สถานสงเคราะห์ หาว่าแม่เป๋นตั๋วปัญหาว่ะ หาว่าแม่เป๋นตั๋วยุ่งว่ะ หาว่าแม่เป๋นตั๋วยุ่ง หาว่าแม่เป๋นตั๋วกาลกิณี ดุ แม่ยังบ่เกยว่าลูกนะ อี่ตั๋วกาลกิณี แม่ยังบ่เกยว่านะ จะงามบ่งามก็จ้างเต๊อะ ปากจะแหว่ง ต๋าจะบอด หูจะหนวก หูจะต๊อบ ป้อแม่ก็ยังฮักไว้ก่อนนะ เออ จะมีรูปร่างพิกลพิก๋านเปียงไหน ป้อแม่ก็ฮักไว้ก่อนนะ เนี่ย ศรัทธาญาติโยม บางคนเอาแม่ไปขว้างไว้สถานสงเคราะห์ เอาแม่ไปป่อยเหมือนเปิ้นเอาลูกหมาน้อยไปป่อย บางคนว่าใจ๋เขาเยียะได้อย่างใดต้านอาจ๋ารย์ เฮามองเผินๆ เฮาก็กึ๊ดว่ามันบ่ถูก บ่เหมาะ แต่ว่าเฮามากึ๊ดแถมอย่างนึ่ง มันเป๋นกรรม ศรัทธาญาติโยม มันเป๋นกรรม มันเป๋นกรรมอย่างใดต้านอาจ๋ารย์ มันเป๋นกรรม จาติแล้ว เปิ้นอาจจะเอาเฮา เฮาอาจจะเป๋นสัตว์ เปิ้นเอาเฮาไปป่อย มันก็เจ็บใจ๋ เออ กรรมนี่ก็เน่อ เฮาจะขอเป๋นใหญ่กว่ามึง เฮาจะเอามึงไปป่อย กำเดียวอาตมาภาพจะเอาชาดกนิทาน 500 จาติ ในเรื่องกัญจนียชาดก ก็เดี๋ยวอาตมาจะเอามาเล่าเรื่องแม่กับลูกเนาะ อันนี้อาตมาก็เล่าไปหลายเตื้อแล้วนะ กำเดียวช่วงตี้สอง เดี๋ยวอาตมาจะเอาเรื่องกัญจนียชาดก เรื่องของแม่ผัวลูกกับลูกไป เออ ก็เดี๋ยวอาตมาจะเอามาเล่าเน่อ ช่วงตี้สองเนาะ ช่วงตี้สองอาตมาจะเอามาเล่าชาดก เรื่องกัญจนียชาดก ก็เดี๋ยวอาตมาจะเอามาเล่าหื้อฟังว่า เออ เรื่องกัญจนียชาดก อาตมาก็เล่าไปหลายเตื้อละ แต่ว่าญาติโยมบางท่านเปิ้นก็ได้ฟัง บางท่านเปิ้นก็บ่ได้ฟัง ตี้เปิ้นได้ฟังแล้วก็ประดับความฮู้ไปแถม ตี้เปิ้นบ่ได้ฟังเปิ้นก็จะได้ฟังนะ ก็เดี๋ยวอาตมาจะเอาเรื่องกัญจนียชาดกมาเล่าหื้อฟัง อนุโมทนาทุกสถานีนะครับ วันนี้ก็ 6 โมงเย็น 53 นาที ตางสถานีวิทยุมวลชน คลื่นสีขาว เพื่อชาวประชา และเครือข่าย วันนี้ก็ศรัทธาญาติโยม พ่องก็กิ๋นข้าวอิ่มแล้วกะฮะ พ่องก่ำลังจอผักกาดอยู่นะอาจ๋ารย์ เออ โอ้ อาจ๋ารย์หังอู้ม่วนอู้งานนี่เหรอหยัง เจ้าจอผักกาด เจ้าลืมใส่ฮา เอ้า ใส่อะเน่อ เออ เจ้าลืมใส่ฮา อาจ๋ารย์เหย หยัง ลืมใส่ถั่วเน่า หยังสำรสสามเณรลอกเปิ้นอู้หวานเนาะ ใส่อะเน่อ อาจจะใส่ฮาเหีย บ่าเดี่ยวนี้บ่ต้องไปเอาฮาไปตั๋วละ บ่าเดี่ยวเปิ้นตึงมีน้ำฮาสำเร็จรูปเนาะ น้ำป๋าฮาสำเร็จรูป บ่ว่าจะเป๋นกาหยังบ่ฮู้ เออ เดี๋ยวเปิ้นว่าโฆษณาหื้อเปิ้นน่ะเมาะ เดี๋ยวเปิ้นว่าโฆษณาน้ำป๋าฮาหื้อเปิ้นน่ะเมาะ ผิดระเบียบของสงฆ์ ผิดระเบียบของสถานีน่ะเมาะ ศรัทธาญาติโยมตี้นั่งจอผักกาดก็จิมน้ำมันผ่อเน่อ มันจ๋างหยัง บ่ได้ใส่ฮาก็เอาน้ำฮาเข้าเหยาะเหีย เอาวางมา ไปสะฟองเณรลอกเจียเน่อ เอาวางน้ำหม้อแก๋งแห้งตวย แล้วก็ผ่อตวยเน่อ พ่องก็ปดแล้วอาจ๋ารย์นี่ โอ้ นี่หยัง ปดโทรลาบปี๋ใส่นกเขา โอ้ กิ๋นเหมาะ โทรมาฟังอาจ๋ารย์อู้ เปื้อฮู้คิง แป๋ว่านกเขามีอันห้างน้ำหยังก่อ นกเขามีห้างน้ำหยังก่อ แป๋ว่ากิ๋นลาบปี๋ หีบปากหีบคอ อ๋อ ยุ่งแต๊ แป๋ว่าตัดตี้หีบ เอาโพดพาด โพดพาด แป๋ว่าหีบลาบปี๋ บุบนกเขาไว้ห้างน้ำ ห้าบ่ดาย เออ น่าแก่แต๊ พ่องก็เจ้ายำก่อยนะอาจ๋ารย์เหย โธ่ ผ่อก็จิ๊นก่อยมันยังบ่มี มีอันใดผ่ออันใดมีก้าปี๋ แป๋ว่าก่อยยองนี่ยังเก่า โอ้ อันนี้ก็น่าแก่พ่องกะหา เออ ไปอย่างใดไปล้ำไปเหลือเนาะ เออ เอาก่อยละไว้ ยำปี๋หวดติ๊กๆ อะ ขณะนี้เวลา 6 โมงเย็น 56 นาที อ้าว อาตมาลาช่วงแรกก่อนเน่อ กำเดียวฟังสวดธรรมจักร แล้วก็สวดมหาเมตตาใหญ่ เมื่อจบจากธรรมจักร แล้วก็สวดมหาเมตตาใหญ่แล้ว อาตมาจะมาปะต้านศรัทธาญาติโยมในช่วงตี้สอง ในรายการสารธรรมยามค่ำ วันนี้อาตมาก็มาแตนหลวงพ่อต้านพระครูปริยัติชัยวัฒน์ วัดสันบะนะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อย่างวันพูกนี้เข้าใจ๋ว่า วันพูกนี้เปิ้นก็คงจะ อินเทอร์เน็ตเปิ้นก็คงจะใจ๊ได้ละเนาะ ถ้าใจ๊บ่ได้ก็ว่ากั๋นแหมกำนึ่ง ก็เดี๋ยวสวดธรรมจักรเน่อ แล้วก็สวดมหาเมตตาใหญ่เน่อ เจริญปอน เอวะเม สุตัง